오늘은 부산 석대동 반려농산물 도매시장 근처로 점심 먹으러 왔어요. 이 집은 오래된 가마솥 추어탕으로 유명한 곳인데 추어탕 한 그릇 하러 왔답니다. 장작불에 펄펄 끓고 있는 추어탕을 보니 정겨우면서도 입맛이 싹 올라왔는데 점심시간이 훌쩍 지난 시간이라 그런지 생각보다 걸쭉하니 진한 느낌이었고, 다진 마늘과 청양고추를 넣고 본격적으로 먹었는데 가마솥에 푹 끓여진 부들부들한 시래기와 진하고 구수한 국물은 정말 일품이었고, 특히 김치도 맛있었지만 이 집의 대표 반찬격인 풀치조림은 가히 밥도둑이었는데 찬과 함께 즐기다가 마무리로 밥을 말아 정말 맛있게 완뚝했네요. 시청해주셔서 감사합니다.